我们是 Sevenus. 안녕. 다시. 再一次。 그렇지. 이 정도를 계속 유지를 해줘야 돼요. 请你们要一直维持这样子的大声哦。 오케이. 지금 인사를 희재가 했죠. 你们， 저희가 오기 전에 알았는데요. 我刚刚来的之前才发现一件事， 희재가 리더가 된 지 지금 6일이 됐더라고요. 我们现在变成西仔当队长已经6天了， 나 인식하지 못하고 있었어. 我们没有想到这件事， 그래서 희재가 가서 따자 워먼쇼 세븐스 하는 거다 이랬는데 所以我就跟西仔就说，那我们去的时候我要跟大家 내 차례 아니야. 오늘부터 리더는 너야 라고 했죠. 然后他本来是以为是我，但是我跟他说不是，今天从你，今天换你了。 그래서 내가 뭔 소리 아직 10월도 안 됐는데. 所以我还跟他说什么都还没10月， 근데 10월이 이미 지났어요. 但是突然发现已经10月了， 그래서 제가 이제 리더가 되었다. 所以我变成队长了。 또 있잖아. 커커 또 있잖아. 네, 또 이렇게 사운드 체크를 한번 해볼 건데 사운드 체크로 무슨 노래? 那我们要来 soundtrack 一下，我们 soundtrack 要唱什么歌呢？ 원 프리티굿 타보도록 하겠습니다. 프리티굿을 해보도록 我们 하겠습니다. 要唱 Pretty Good。 어느게 바람이 불어오는 저녁에 말끝으로 느껴져 오는 떨어지는 날가운 소리 두 그룹 사이로 비춰지는 햇빛이 나의 깊은 곳에 잊혀진 마음을 두드리죠 넌 내 맘을 알기는 할까 나조차도 모르는 your mind 애써 찾아보려고 해도 다시 제자리로 가는데 하루 끝에 너를 마주했던 아무렇지 않은 표정으로 How are you 물을 때
크게 호응해 주셔서 감사하고요. 谢谢你们这么大声为我们欢呼。 근데 처음에 살짝 그 음원법을 좀 소심하게 하시는 것 같은데 但我觉得你们一开始喊应援好像有点太小心翼翼了， 아직 입이 안 풀린 거 맞죠? 是不是你们的嘴巴还没开嗓 아, 이따가 공연 때 하려고 아껴두시나 보다. 啊？还是你们是为了等一下公演的时候要卖力，现在在省力？ 그쵸? 对吧？ 이따가 이거보다 클 거 기대할게요. 我会期待你们等一下比现在还大声哦。 네, 여러분 뭐 이제 곧 있으면 공연을 하는데 我们等一下公演马上就要开始了。 제일 기대되는 게 어떤 거예요? 你们期待的是什么？ 솔로. 네. 你们最期待 solo 舞台吗？ 솔로가 없으면 어쩌려고 我们没有 solo 舞台怎么办？ 아 지금 다시 샌드를 바꿔야 되나? 我们现在赶快换听歌单。 저희 잠깐 솔로 잠깐 오실게요. 我们先去讨论一下。 아 솔로 무대가 기대가 된다. 原来你们期待 solo 舞台啊？ 기대하세요. 你们期待吧。 뭔가가 기다리고 있네. 네. 我知道你们好像在期待着什么。 네, 저희가 또 이렇게 왔는데 그냥 너무 스페셜하지 않게 공연을 준비하진 않았고요. 我们既然